안녕하세요 오늘은 귀여운 로버와 함께 산책을 나갈 거에요 우리가 오늘 함께 할 노래는 walk along rover 이라는 노래거든요 그 노래 중간에 쭉 걸어가다가 sit down 앉는 부분이 있구요 lie down the roll lover 그리고 하나 더 wag your tails 꼬리를 살랑살랑 흔드는 이 정도의 중요한 가사들이 있습니다 그래서 그런 부분들을 적용해서 아이들이 신체 활동을 해 볼 건데요 먼저 악보 한번 쭉 보시고 함께 노래 불러 볼게요 노래 불러 볼게요 Rover, walk along, walk along, walk along Rover. Sit down, lie down. Roll over, roll over, roll over, roll over, roll over, and wag your tail. Roll over, roll over, roll over, roll over, and hit the trail. 자, 이 가사대로 아이들이 움직여 보는 거예요. 그러면 사실은 우리 아이들과 놀 때 핵심은 뭐냐면 유연하게 이런 활동들을 적용할 수 있게 하는 것인데 그냥 무작정 음악 틀어놓고 와, 엄마처럼 해보자, 선생님처럼 해보자 이렇게 한다고 아이들이 바로 이런 활동에 적용이 되진 않아요. 자, 우리 Rover랑 산책을 나갈 건데 우리 씩씩하게 걸어볼 수 있지? 우리 한번 쭉 걸어볼까? Walk, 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 walk 하면서 쭉 걷고 Walk and stop. 그런데 Rover는 걸어가다가 조금 다리가 아프면 바닥에 앉기도 하나 봐. 우리도 한번 Rover처럼 앉아볼까? Sit down. 노래의 일부를 이렇게 활용하셔서 아이랑 앉아보시고요. 어? 그런데 Rover는 바닥에 누울 수도 있나 봐. Lie down 하고 같이 바닥에 확 누워버리고 그리고 Rover는 대굴대굴 구를 수도 있나 봐. Roll over. Roll over, Rover. Roll over, Rover. 이러면서 좀 대굴대굴 한번 굴러 보시고 사실 노래 안에 꼬리를 흔드는 Wag your tail 이라는 가사도 나오긴 하는데 솔직히 대굴대굴 구르다 보면 엉덩이로 꼬리까지 흔들 시간은 없어요. 그래서 Wag your tail은 살짝 생략하셔도 되고요. 어쨌든 아이랑 대굴대굴대굴대굴 구르면서 이렇게 활동을 해 보시면 됩니다. 그리고 hit the trail 나오면 다시 벌떡 일어나서 그 다음에는 또 러닝을 한번 해보는 거죠. 이렇게 재미있게 활동을 하는 건데 우리 아이들이 대굴대굴 구르는 활동은 사실 음악 활동에서는 많이 하는 활동이 아니고 평소에도 많이 하지는 않죠. 우리가 걷거나 뭐 다른 움직임들은 거의 손과 발, 팔과 다리를 이용해서 많이 움직이는데 구르는 활동은 기본적으로 몸통 전체를 이용해서 몸을 조작하는 활동이에요. 그래서 이렇게 바닥을 구르는 활동은 아이들이 어떤 공간 안에서 이 자체가 전전기관 자극이 굉장히 많이 되면서 아이들이 공간 안에서 균형감각을 키우거나 방향성을 키워가는데 상당한 도움이 된다고 해요. 그래서 우리 아이들이 이런 walk along rover 같은 재미있는 노래들과 함께 걸어보고 움직여보고 또 앉아보기도 하고 누워보기도 하고 굴러보기도 하는 아이들 스스로 몸을 다양하게 조작할 수 있는 이런 신체 표현 활동들을 즐겁게 많이 해주시면 좋을 것 같습니다. walk along walk along walk along rover walk along walk along walk along rover walk along walk along walk along rover sit down 진짜 앉아야 돼요 lie down roll lover 얼마나 우리 아이들과 즐거울까요? 얼마나 우리 아이들과 즐거울까요? 엄마와 아빠의 대굴대굴 부르는 활동 hit the tree stand up and ready run run along run along rover run along rover run along rover run along rover sit down lie down roll over take one take one take one roll over rover roll over rover and wag your tail 할 시간 없겠죠 roll over rover roll over rover and hit the trail